아버지는 은퇴 후 고향으로 내려왔다. 칠판 앞에서 반세기를 보낸 사람이 분필 가루와 교실의 소음을 뒤로 하고 흘길과 바람을 택했다. 나는 그 선택이 솔직히 이해되지 않았다. 서울의 편리함보다 이 고요가 더 좋다는 말. 마치 풀 수 없는 수수께끼 같았다. 낯선 마을 풍경 속에서 아버지는 무언가를 찾고 있는 듯 보였다. 나는 그게 무엇인지 알지 못했지만 그날 이후로 조금씩 깨달았다. 아버지가 찾고 있던 건 단순한 장소가 아니라 사람일지도 모른다는 걸. 작은 카페 안 빛바랜 책과 낡은 의자 사이에서 아버지는 오래 묻어둔 이름을 다시 불렀다. 내가 태어나기도 전부터 가슴 깊숙이 담아두었던 이름. 흰머리와 주름살이 가려주지 못한 눈빛. 나는 그 눈빛을 처음 보는 듯 낯설게 느꼈다. 아버지가 누군가를 바라볼 때 그렇게 어린아이처럼 흔들릴 수 있다니. 그 눈빛에는 세월이 아닌 설렘이 담겨 있었다. 마치 오랜 겨울 끝에 찾아온 늦은 봄처럼. 차갑던 공기가 순간 따뜻하게 바뀌는 것 같았다. 나는 그 순간 아버지에게도 아직 봄이 남아있음을 알았다. 밤이 깊을수록 카페 불빛은 더 또렷해졌다. 마을이 모두 잠든 시간에도 그 작은 창문만은 조용히 빛을 내고 있었다. 나는 그 불빛을 오래 바라보았다. 아버지의 마음이 아직 그곳에 머물고 있음을 알려주는 신호 같았다. 불빛이 꺼지지 않는 한 아버지의 하루도 끝나지 않은 것처럼 보였다. 책상 위에 놓인 앨범 속에서 나는 젊은 아버지를 다시 만났다. 교복 차림의 앳된 얼굴, 그리고 그 옆에서 수줍게 웃고 있는 한 여인. 어릴 적 나는 그 사진이 단순한 동창이라 생각했다. 하지만 이제는 알 수 있었다. 오늘 아버지의 눈빛이 왜 그렇게 달라져 있었는지. 세월은 많은 것을 바꿔놓았다. 주름, 흰머리, 수없이 흘러간 날들. 그러나 눈빛만은 바뀌지 않았다. 이건 단순한 우연이 아니다. 세월을 건너온 첫사랑이 지금 다시 시작되고 있었다. 카페 구석에서 책을 정리하던 주인이 두꺼운 소설책을 들추다 말고 멈춰섰다. 책 속에서 오래된 봉투 하나가 미끄러져 나왔다. 종이는 누렇게 바랬고 모서리는 바람에 쓸린 듯 너덜거렸다. 수십 년 동안 그 자리에 묻혀있던 흔적처럼 말이다. 먼지가 공기 중에 퍼졌다. 주인은 대수롭지 않다는 듯 책상 위에 올려놓았지만 아버지는 한참 동안 손도 대지 못했다. 놀람과 두려움, 그리고 설명할 수 없는 아련함이 그 얼굴에 동시에 비쳤다. 나는 그 순간 알았다. 이 봉투는 단순한 종이가 아니었다. 아버지의 지난날을 열어젖히는 열쇠, 묻혀있던 시간을 다시 불러내는 증거였다. 눈을 감자 낯선 풍경이 떠올랐다. 젊은 날의 아버지가 강가에 서 있었다. 손에는 편지 한 장이 쥐어져 있었고 그 종이에는 아직 꺼내지 못한 마음이 담겨 있었다. 아버지는 한참을 망설였다. 건네고 싶었지만 차마 건네지 못했다. 멀리서 친구들과 함께 웃으며 지나가는 여인을 보며 그저 편지를 주머니에 다시 넣을 뿐이었다. 그날 흘려보낸 짧은 순간이 수십 년 동안 아버지의 가슴을 붙잡아온 것이다. 만약 그 편지가 전해졌다면 오늘의 아버지는 달라졌을까? 나는 알 수 없었다. 다만 아버지의 눈빛이 말해주고 있었다. 그때의 후회가 아직도 끝나지 않았음을. 밤이 되어 나는 그 봉투를 다시 꺼내 들었다. 책상 위 스탠드 불빛 아래 빛바랜 종이는 더 초라해 보였지만 뒷면에는 희미하게 글씨가 남아 있었다. 미숙에게 이 편지를 전해주세요. 정호. 번진 잉크 사이로 겨우 읽을 수 있는 이름. 나는 숨을 고르며 한참을 바라보았다. 아버지가 오늘 지은 미소도 그 미소 뒤에 감춰진 그늘도 모두 이 글씨 안에 담겨 있는 듯 했다. 세월은 흘렀지만 편지는 멈춰 있었다. 마치 수십 년을 건너 이제야 도착한 것처럼. 그때 나는 깨달았다. 첫사랑은 끝난 게 아니라 단지 오래 미뤄져 있었을 뿐이라는 걸.
요즘 아버지는 자주 웃는다. 식탁에 앉아 국을 뜨는 손끝에도 예전엔 없던 가벼움이 스며 있었다. 숟가락이 그릇 가장자리에 부딪히는 소리조차 어쩐지 경쾌하게 들렸다. 밥상 위 반찬은 늘 보던 것이었는데 아버지의 표정 하나만으로 이 평범한 저녁은 낯선 풍경으로 변해버렸다. 엄마가 떠난 지 10년. 그 세월 동안 아버지의 식탁은 늘 무표정과 고요로 채워져 있었다. 그래서일까 지금의 미소는 반갑기보다 어딘지 서운하게 다가왔다. 나는 수저를 들었지만 마음 한켠이 불편하게 뒤틀렸다. 아버지가 웃는 게 좋은 일임을 알면서도 그 웃음의 이유를 내가 모른다는 사실이 낯설고 두렵게 느껴졌다. 며칠 뒤 장을 보고 돌아오는 길에 나는 카페 앞을 스쳐 지나갔다. 창문 너머로 보이는 두 사람. 책을 사이에 두고 마주 앉아 조용히 웃고 있는 아버지와 그 여인. 그 웃음은 낯설었다. 내가 아는 아버지의 얼굴이 아니었다. 딸인 나조차 본 적 없는 눈빛이었다. 그 순간 가슴이 시려왔다. 엄마의 빈자리를 대신할 사람이 눈앞에 있다는 사실을 인정해야 하는 걸까? 아니면 끝내 외면해야 하는 걸까? 나는 한 발짝 물러섰다. 창가 유리에 비친 내 얼굴은 혼란스럽고 불안해 보였다. 아버지를 바라보는 내 눈빛이 축복인지 거부인지 나조차 알 수 없었다. 밤이 되어 방에 앉았지만 머릿속은 카페 창문에 멈춰 있었다. 아버지가 다시 웃는 걸 나는 기뻐해야 할까? 아니면 엄마를 배신한 거라며 책망해야 할까? 세월이 흘렀는데도 내 마음은 아직 어린아이처럼 흔들리고 있었다. 엄마와 함께했던 시간, 아버지의 긴 침묵, 그리고 오늘 내가 본 낯선 미소가 서로 충돌하며 머릿속을 가득 메웠다. 나는 답을 찾지 못했다. 다만 이 변화가 우리 가족의 삶을 다시 움직이게 할 것만은 분명했다. 그 움직임이 어디로 향할지는 아직 알 수 없었지만 그날 저녁 나는 거실 한쪽 서랍을 정리하다 오래된 앨범을 발견했다. 세월의 먼지가 켜켜이 내려앉은 낡은 앨범, 표지가 닳아 무늬조차 희미했다. 호기심 반 두려움 반으로 페이지를 넘기던 순간 한 장의 사진이 내 눈에 들어왔다. 사진 속에는 젊은 시절의 아버지와 그 여인이 나란히 서 있었다. 두 사람 사이에는 다른 남자가 비스듬히 서 있었는데 그 표정이 어딘지 모르게 불편해 보였다. 나는 그 장면이 단순한 동창의 사진이 아니라 어쩌면 또 다른 관계의 흔적일지도 모른다는 생각에 사로잡혔다. 아버지가 미소 짓는 얼굴이 어쩐지 낯설게 느껴졌다. 엄마와 함께 찍은 수많은 사진에서조차 본 적 없는 눈빛. 그 눈빛이 다른 여인을 향한 것일 수 있다는 의심이 내 마음을 무겁게 짓눌렀다. 사진 한 장이 이렇게 많은 말을 건넬 줄은 몰랐다. 다음 날 나는 장을 보러 시장에 나섰다. 바구니에 채소와 과일을 담으면서도 머릿속은 사진 생각으로 가득했다. 웃음소리가 들리고 흥정하는 상인의 목소리가 섞여 있지만 나는 아무 소리도 제대로 들리지 않았다. 아버지와 그 여인, 그리고 사진 속 또 다른 남자. 그 관계가 단순히 학창 시절의 추억일 뿐일까? 아니면 내 알지 못했던 더 깊은 이야기가 있었던 걸까? 노점상의 손길이 내 바구니에 귤을 얹어주었지만 나는 미처 감사 인사조차 하지 못했다. 머릿속에서 계속 같은 장면이 맴돌았다. 아버지가 웃고 있는 얼굴, 옆에 서 있는 여인의 눈빛, 그리고 그 뒤에 비친 한 남자의 그림자. 나는 점점 두려워졌다. 혹시 내가 본 것은 단순한 추억이 아니라 지금까지 숨겨져 있던 진실의 조각이 아닐까? 그 생각이 시장의 소음보다 더 크게 울려 퍼졌다. 밤이 되어도 머릿속은 사진 속 장면에 붙잡혀 있었다. 책상 위에 다시 올려놓은 앨범은 조용히 나를 바라보는 듯 했다. 나는 사진 속 세 사람의 표정을 다시 들여다보았다. 아버지의 미소는 따뜻했지만 그 옆의 여인은 조금은 수줍어 보였다. 그리고 그 뒤편의 남자, 묘하게 외로운 그림자처럼 보였다.
혹시 그 남자가 아버지와 그녀 사이를 막았던 존재는 아닐까? 나는 근거 없는 추측을 이어가면서도 멈출 수가 없었다. 어릴 적 나는 아버지를 단순히 선생님 같은 아버지로만 보았다. 하지만 지금 내 앞에 놓인 사진은 그가 나와는 전혀 다른 얼굴을 가진 사람일 수 있음을 말하고 있었다. 나는 혼란스러웠다. 아버지의 지난 세월을 온전히 알지 못한다는 사실, 그리고 이제야 비밀이 드러나는 듯한 두려움. 사진 한 장이 나를 밤새 잠들지 못하게 만들었다. 아버지는 오랜만에 장에 간다고 했다. 나는 무심히 따라 나섰지만 그 길에는 이미 또 다른 동행이 있었다. 그 여인이 아버지 곁에 서 있었다. 두 사람은 마치 오래전부터 함께 걸어온 사람들처럼 자연스러웠다. 아버지는 장바구니를 한 손에 들고 그녀는 가격을 흥정하며 웃음을 지었다. 사람들의 목소리와 시장 특유의 활기가 두 사람의 걸음을 더욱 빛나게 하는 듯 했다. 나는 발걸음을 멈추고 멀리서 바라보았다. 아버지가 저렇게 활기차게 걷는 모습은 처음 보는 것 같았다. 그러나 그 생경한 활기가 나를 편하게 하지 못했다. 그 여인의 웃음이 아버지의 웃음을 이끌어낸다는 사실이 내겐 낯선 그림자처럼 다가왔다. 시장 안쪽 꽃집 앞에서 두 사람은 잠시 멈췄다. 아버지는 국화 한 다발을 집어들었고 그녀는 굳이 필요 없다며 손사래를 쳤다. 작은 다툼 같았지만 금세 웃음으로 풀렸다. 아버지는 꽃값을 계산하며 그냥 집에 두면 되지 않겠느냐 하고 그녀는 못 이긴 듯 고개를 끄덕였다. 그 장면은 평범했지만 나에겐 낯설고 따뜻한 풍경으로 다가왔다. 나는 멀찍이 서 그 광경을 지켜보며 엄마와 함께한 마지막 장터 나들이를 떠올렸다. 그때는 아무도 웃지 않았다. 병색이 짙던 엄마의 얼굴, 그 곁에서 애써 담담하려 애쓰던 아버지. 이제는 웃음이 다시 돌아왔지만 그 웃음이 내게 위로인지 배신인지 나는 여전히 알 수 없었다. 장을 마치고 돌아오는 길, 아버지와 그녀는 나란히 걸었다. 골목 끝에 기울어가는 햇살이 두 사람의 그림자를 길게 느렸다. 아버지가 무거운 장바구니를 옮겨들자 그녀는 잠시 멈춰 손수건으로 땀을 닦아주었다. 그 순간 아버지의 얼굴에 번진 미소는 내가 알던 교사 같은 엄격한 표정이 아니었다. 한 남자가 여인의 손길 앞에서 보여주는 순수하고도 어린아이 같은 표정이었다. 나는 그 모습에서 눈을 뗄 수 없었다. 그 미소는 나를 서운하게 했지만 동시에 이상한 안도감도 주었다. 아버지가 아직 이렇게 웃을 수 있다는 사실, 그것만으로도 감사해야 하는 건 아닐까. 그러나 답은 여전히 모호했다. 내 마음은 따뜻함과 서운함 사이에서 끝없이 흔들리고 있었다. 늦은 오후 카페 뒷마당에는 바람이 잔잔히 불었다. 아버지와 그녀가 오래된 나무 벤치에 나란히 앉아 있었다. 멀리서 바라보는 내 눈에는 두 사람의 침묵이 더 크게 들려왔다. 아버지는 무언가 말하려다 몇 번이나 입술을 다물었고 그녀는 조용히 기다리는 듯 시선을 바닥에 두고 있었다. 끝내 아버지는 한숨 섞인 목소리로 속마음을 꺼냈다. 젊은 시절 그때 하지 못한 말이 있었다고. 친구의 아픔을 대신 지켜주느라 정작 전해야 할 마음을 묻어두고 떠나야 했다고. 나는 그 순간 아버지의 뒷모습에서 늙은 교사의 엄격함이 아니라 한 사람의 미숙한 청춘을 보았다. 말하지 못한 작별이 수십 년이 지난 지금까지도 아버지의 가슴을 붙잡고 있었던 것이다. 아버지의 고백 속에는 또 다른 얼굴이 숨어 있었다. 젊은 날 아버지의 가장 친한 친구였던 남자. 그는 병상에 누워 있었고 아버지는 친구의 마지막 곁을 지키느라 자신의 마음을 밀어야 했다. 강가에서 편지를 쥐고 서 있던 모습 뒤에는 그 친구의 그림자가 함께 있었다. 사랑보다 우정을 택한 선택, 그것이 아버지의 평생을 가두어 놓았다. 나는 사진 속 낯설던 남자의 표정이 비로소 이해되기 시작했다. 그는 단순한 제3자가 아니라 아버지의 청춘을 멈추게 한 사람이었다.
아버지의 침묵은 배신이 아니라 책임이었다. 그러나 그 책임이 너무 무거워 한 사람의 사랑까지 지워버렸다는 사실이 안타깝게 느껴졌다. 밤이 되어도 나는 카페 뒷마당에서 본 장면이 잊히지 않았다. 책상 위에 펼쳐둔 앨범 속 얼굴들이 이제는 전혀 다른 의미로 다가왔다. 아버지가 그토록 무겁게 짊어진 침묵, 그 안에는 사랑도 우정도 그리고 작별도 함께 들어있었다. 말하지 못한 작별이 아버지를 늙게 만들었지만 동시에 그를 지금까지 버티게 한 힘이었을지도 모른다. 나는 사진 속 아버지를 다시 바라보았다. 그 웃음은 더 이상 단순한 추억의 미소가 아니었다. 그 속에는 희생의 무게와 놓쳐버린 청춘의 아쉬움이 함께 깃들어 있었다. 그날 이후 나는 아버지를 단순히 나의 아버지로만 보지 못하게 되었다. 그는 청춘의 상처를 안고 살아온 한 남자였다. 봄비가 흩날리던 날 그녀는 병원을 찾았다. 정기검진이라며 대수롭지 않게 말했지만 아버지는 유난히 긴장된 얼굴로 그녀 곁에 앉아 있었다. 대기실은 조용했지만 벽시계 초침 소리가 유독 크게 들렸다. 의자에 앉은 아버지의 두 손은 책상 위에 놓인 잡지를 만지작거리며 계속 떨리고 있었다. 나는 창가에 서서 그 모습을 바라보았다. 아버지가 누군가를 위해 저렇게 불안해하는 얼굴은 처음이었다. 엄마가 아플 때조차 강해 보이려 했던 사람이 이제는 감추지 못하는 두려움을 드러내고 있었다. 그 순간 나는 깨달았다. 이 관계가 단순한 추억이 아니며 아버지의 남은 시간을 흔드는 진짜 현재라는 것을. 검진을 마친 뒤 두 사람은 바닷가로 향했다. 잔잔한 파도 소리와 갈매기 울음이 침묵을 대신하고 있었다. 아버지는 모래 위에 발자국을 남기며 말했다. 앞으로의 세월이 얼마나 남았을지 모르지만 그 시간을 허투루 흘려보내고 싶지 않다고. 그녀는 바다를 바라보며 고개를 끄덕였고 미소와 함께 잠시 눈을 감았다. 나는 뒤에서 그 모습을 지켜보았다. 아버지의 목소리에는 이제라도 놓치고 싶지 않은 간절함이 묻어 있었고 그녀의 표정에는 알 수 없는 불안과 다짐이 교차했다. 바다는 여전히 평온했지만 내 마음은 잔잔하지 않았다. 마치 그들의 발자국이 곧 파도에 지워져 버릴 것만 같아 가슴이 서늘해졌다. 밤이 되어 책상에 앉았지만 머릿속은 여전히 병원 대기실의 공기와 바닷가의 잔잔한 파도에 갇혀 있었다. 나는 일기장을 펼쳐 몇 줄을 적어 내려갔다. 아버지는 오늘 처음으로 흔들리는 듯 보였다. 그리고 그 흔들림은 나를 두렵게 한다. 글씨가 번져 내려가면서 내 마음의 불안도 커져갔다. 아버지가 지키려는 사람, 그 사람의 건강, 그리고 우리 가족에게 다가올지도 모를 변화. 불안은 기록되지 않아도 존재하는 법이다. 오늘 나는 그 사실을 배웠다. 그리고 그 불안이 언제 끝날지 알 수 없다는 것이 가장 큰 두려움이었다. 며칠 전 카페 문 앞에는 공고문이 붙었다. 재개발로 한 달 뒤 문을 닫는다는 알림. 동네 사람들은 걸음을 멈추고 그 종이를 한참 바라보다 고개를 저으며 돌아섰다. 아버지와 그녀도 그 앞에 서 있었다. 아버지의 표정은 금세 굳어버렸고 그녀는 말없이 간판을 쓰다듬었다. 세월의 흔적이 켜켜이 쌓인 곳, 추억과 시간이 머물던 장소가 이제 곧 사라진다는 사실이 믿기지 않았다. 나는 멀찍이서 그 장면을 바라보았다. 카페는 단순한 공간이 아니었다. 사람들이 만나고 웃고 서로의 마음을 나누던 자리. 아버지와 그녀가 다시 이어진 순간도 바로 그 안에서 태어났다. 사라지는 것은 건물이지만 마을 사람들의 마음속에는 함께 나눈 기억이 남을 수 있을까? 나는 그 물음을 가슴에 새기며 천천히 카페 문을 바라보았다. 카페가 사라지기 전 마을 사람들은 작은 음악회를 열기로 했다. 남은 시간을 그냥 흘려보내고 싶지 않다는 마음이었다. 아버지는 시집을 들고 낭독을 준비했고 그녀는 주민들의 혈압을 재며 건강 상담을 맡았다.
아이들은 풍선을 불고 어르신들은 간단한 노래를 연습했다. 낡은 공간이지만 그 안에는 웃음과 활기가 가득했다. 나는 무대 뒤에서 그 풍경을 지켜보았다. 아버지가 사람들 앞에서 시를 읽는 모습은 교실에서 학생들을 가르치던 젊은 날과 닮아 있었다. 그녀가 이웃들의 손을 잡으며 따뜻한 말을 건네는 장면은 마치 오래전 간호사 시절로 돌아간 듯 했다. 사람들이 지키고 싶었던 건 건물도 간판도 아닌 바로 이런 순간이었다. 해가 지고 음악회는 노래로 마무리되었다. 기타 소리에 맞춰 사람들이 함께 부른 노래는 낡은 카페의 벽에 마지막 울림처럼 퍼졌다. 아버지는 무대 옆에 앉아 사람들의 노래를 듣고 있었다. 그 얼굴에는 아쉬움과 감사가 함께 묻어났다. 그녀도 조용히 옆자리에 앉아 손에 작은 촛불을 들고 있었다. 나는 뒤에서 그 모습을 바라보았다. 사라지는 건물은 어둠 속으로 가라앉았지만 사람들의 목소리와 불빛은 밤하늘에 오래도록 머물 것 같았다. 아버지가 속삭이듯 말했다. 우리가 지킬 건 결국 사람이지 장소가 아니야. 그 말이 낯설면서도 묘하게 위로가 되었다. 카페는 곧 사라지겠지만 그날의 빛과 노래는 내 기억 속에 오래 남을 것이다. 음악회가 끝난 다음 날 집안의 공기는 조금 달라져 있었다. 아버지는 이른 아침부터 창가에 앉아 책을 펼쳐들었지만 글자는 잘 들어오지 않는 듯 했다. 나는 조심스레 다가가 말을 걸었다. 아버지, 어제 많이 행복해 보이셨어요. 내 목소리는 담담했지만 속마음은 여전히 복잡했다. 아버지는 미소를 지었지만 곧 진지한 표정으로 내 손을 잡았다. 그 손길은 여전히 따뜻했고 말로 다 하지 못한 이야기가 전해지는 듯 했다. 나는 잠시 숨을 고르며 마음을 정리했다. 이제는 묻고 싶었다. 아버지가 정말 원하는 삶이 무엇인지. 그 대답 속에서 나도 내 마음의 자리를 찾을 수 있을 것 같았다. 며칠 뒤 마을 회관에서는 작은 모임이 열렸다. 음악회에 모였던 사람들이 다시 모여 이번에는 서로의 이야기를 나누기로 한 것이다. 아버지는 신앙송 대신 그동안 묵혀두었던 삶의 이야기를 꺼냈다. 가르치는 일의 보람과 후회, 그리고 이제라도 다시 시작하고 싶은 마음. 그녀는 이웃들의 손을 잡으며 자신이 걸어온 길을 웃으며 들려주었다. 아이들의 웃음소리와 어르신들의 박수가 어우러지면서 회관은 하나의 합창처럼 울려 퍼졌다. 나는 그 속에서 처음으로 마음이 편안해졌다. 아버지의 웃음이 이제는 낯설지 않았다. 그 웃음이 내게도 자연스레 스며들고 있음을 그날 나는 분명히 느꼈다. 밤이 되어 집으로 돌아왔을 때 나는 오랜만에 마음이 가벼웠다. 책상 위에 놓인 일기장을 펼치며 오늘의 일을 글로 남겼다. 아버지는 이제 웃음을 찾았다. 나는 그 웃음을 두려워하지 않기로 했다. 글씨를 쓰는 동안 창밖에서 들려오는 바람 소리가 마치 잔잔한 노래처럼 들려왔다. 그 노래는 누구의 것도 아닌 모두가 함께 부르는 합창 같았다. 아버지와 나, 그리고 엄마의 빈자리까지 감싸 안는 듯한 소리. 나는 그 안에서 비로소 화해를 배웠다. 아버지의 새로운 삶을 인정하는 것이 곧 나의 삶을 더 단단하게 만드는 길이라는 것을. 카페의 문이 닫힌 뒤에도 아버지와 그녀는 매일 그 앞을 지났다. 이제는 텅 빈 유리창과 철문만이 남아 있었지만 그곳에 서면 여전히 웃음소리와 책장 넘기는 소리가 들리는 듯 했다. 어느 날 두 사람은 그 앞에서 오래 머물렀다. 아버지는 조용히 말했다. 여기서 끝낼 게 아니라 다른 방식으로 이어가야 하지 않겠느냐고. 그녀는 잠시 침묵하다가 고개를 끄덕였다. 사라지는 것이 아쉽다면 새로운 자리를 만들면 된다고. 나는 멀리서 그들의 대화를 지켜보며 두 사람의 표정에서 설렘을 보았다. 세월이 흐른 뒤에도 무언가를 새롭게 시작하려는 눈빛. 그 눈빛이 나를 낯설게 했지만 한편으로는 이상하게 든든하기도 했다.
며칠 뒤 아버지와 그녀는 마을 외곽의 빈 부지를 찾았다. 낡은 창고와 풀밭이 남아있는 자리에 그들은 새로운 공간의 그림을 그리듯 이야기했다. 책장을 놓을 자리, 사람들이 앉을 작은 의자들, 아이들이 모여 글을 읽을 수 있는 구석. 아버지는 교사 시절의 열정이 다시 살아난 듯 손짓을 크게 하며 설명했다. 그녀는 웃으며 메모를 하듯 고개를 끄덕였다. 나는 그 모습을 지켜보며 두 사람의 시간이 거꾸로 흐르는 듯 느꼈다. 흰머리와 주름살 대신 청춘의 빛이 두 사람을 감싸는 듯 했다. 아버지의 목소리가 바람을 타고 퍼지며 마을 한 구석이 다시 살아나는 것만 같았다. 밤이 되어 방에 앉자 낮에 보았던 두 사람의 모습이 자꾸 떠올랐다. 나는 아직도 혼란스러웠다. 아버지의 새로운 삶을 응원해야 할지 아니면 그 안에서 엄마의 빈자리를 떠올려야 할지. 하지만 한 가지는 분명했다. 아버지가 더 이상 멈춰 있지 않다는 사실. 그는 과거의 미련을 붙잡는 대신 남은 시간을 채우기 위해 앞으로 걸어가고 있었다. 나는 일기장에 이렇게 적었다. 두 사람의 계획이 단순한 꿈이 아니기를 바란다. 그들의 시간 속에서 나도 조금은 미래를 믿을 수 있게 되었다. 펜 끝이 종이에 스칠 때마다 내 마음도 조금씩 가벼워졌다. 낯선 희망이 나를 찾아오고 있었다. 한여름의 햇살이 뜨겁게 내리쬐던 날, 나는 아버지와 그녀를 따라 병원을 찾았다. 검진 결과를 듣는 날이었다. 긴 복도를 걸어가며 아버지의 걸음은 유난히 느리고 무거웠다. 그녀는 담담한 표정을 지었지만 손에 쥔 가방끈이 파르르 떨리고 있었다. 의사와의 짧은 대화 후 결국 다시 정기 검진이 필요하다는 말이 돌아왔다. 병명은 분명하지 않았지만 더 지켜봐야 한다는 말이 마치 경고처럼 가슴에 내려앉았다. 나는 복도 창가에 서서 햇빛에 반짝이는 나무들을 바라보았다. 바깥의 계절은 한창인데 우리 앞의 시간은 어쩐지 줄어드는 듯 했다. 며칠 뒤 세 사람은 강가를 찾았다. 고향의 바람은 여전히 시원했지만 그 바람 속에 묘한 쓸쓸함이 섞여 있었다. 아버지는 강물 위에 시선을 두고 오래 서 있었다. 마치 흐르는 물결에 자신의 남은 시간을 비춰보는 듯 했다. 그녀는 옆에서 조용히 팔짱을 끼고 서 있었고 나는 조금 떨어져 그 모습을 지켜보았다. 세월은 강물처럼 흘러 다시 잡을 수 없다는 것을 아버지는 누구보다 잘 알고 있을 것이다. 그럼에도 불구하고 그는 오늘의 햇살을, 오늘의 바람을 마치 마지막처럼 깊이 호흡하고 있었다. 나는 그 뒷모습을 보며 이 시간이 단순한 나들이가 아니라 앞으로의 삶을 지탱할 귀한 순간임을 느꼈다. 밤이 되어 책상에 앉았지만 낮에 본 강물의 잔상이 눈앞에서 떠나지 않았다. 나는 일기장에 이렇게 적었다. 아버지의 남은 시간이 얼마나 될지는 알 수 없다. 하지만 그 시간을 두려움으로 채우기보다 감사로 남기고 싶다. 펜 끝이 종이에 닿을 때마다 마음속에서 묘한 평온이 흘러나왔다. 시간이 줄어드는 것이 아니라 소중해지고 있다고 믿어보기로 했다. 나는 창밖에 별빛을 올려다보았다. 오늘의 강물처럼 흘러가도 사라지지 않는 기억들이 우리에게 남아있음을 믿고 싶었다. 그 순간 내 마음속에서도 조용히 수궁의 미소가 번졌다. 가을이 깊어갈 무렵 아버지와 그녀는 집 마당에 작은 자리를 마련했다. 이웃 몇 명이 모여 따뜻한 차를 나누었고 마당 한쪽에는 작은 조명이 켜졌다. 아버지는 낡은 시집을 펼쳐 조용히 한 구절을 읽어 내려갔다. 그녀는 미소 지으며 그 곁에 앉아 따뜻한 손길로 잔을 건넸다. 나는 그 모습을 멀리서 지켜보았다. 젊은 날의 아쉬움, 오랜 세월의 후회, 그리고 늦게 찾아온 두려움마저 이 순간만큼은 모두 잦아든 듯 보였다. 바람은 차가웠지만 마당을 가득 채운 웃음은 따뜻했다. 시간은 줄어들었지만 그 줄어든 시간 속에 더 짙은 의미가 채워지고 있었다. 며칠 뒤 마을 언덕에서 작은 모임이 또 열렸다.
누군가 기타를 꺼내 들었고 사람들은 함께 노래를 불렀다. 아버지와 그녀는 나란히 앉아 조용히 그 노래를 따라 흥얼거렸다. 목소리는 크지 않았지만 그 안에는 세월을 견딘 힘과 온기가 담겨 있었다. 나는 언덕 끝에 서서 그 장면을 바라보았다. 하늘은 노을로 붉게 물들어 있었고 노래는 마을 어귀까지 흘러가 어둠을 천천히 밝히는 듯 했다. 그 순간 나는 알았다. 끝은 두려움이 아니라 서로의 마음을 합쳐 하나의 노래로 남기는 것임을. 그리고 그 노래가 내 마음에도 남아 오래도록 울려 퍼질 것임을. 밤이 되어 집으로 돌아온 나는 창문을 열고 하늘을 올려다보았다. 별빛은 선명했고 마치 오늘의 노래가 하늘 위로 이어진 듯 했다. 나는 일기장에 마지막으로 적었다. 아버지와 그녀가 지켜낸 것은 단순한 사랑이 아니었다. 세월 속에서도 꺼지지 않는 마음의 불빛이었다. 그 불빛은 이제 나의 길도 밝혀줄 것 같았다. 엄마의 빈자리, 아버지의 새로운 웃음, 그리고 내가 품었던 혼란까지 모두 그 빛 안에서 부드럽게 녹아내리고 있었다. 나는 조용히 속삭였다. 두려워하지 마. 끝이 아니라 또 다른 시작이야. 그 말이 내 마음에도 울림이 되어 긴 여정의 마지막을 따뜻하게 감싸주었다.